বর্তমানে উগ্গা টিউমার হাডি লদ্দে, এডে রক হাডি ফেইল্যে। বর্তমানে এহন চিটাং মেডিকেল তারে ভর্তি গরে, এই মানুষ্যুয়ারে, সেলিমর বইনর জামাইরে। আসলে ইবা বাঁচে না ন বাঁচে এইল্যা অইবো ঠিক্কি। অপারেশন, চোগে ন দেহো, অপারেশন কেনে গইল্যে মানুষরে? আঁই ন গরি তো। হনে গইর্গে দে? আঁই তো অনর ওই যারা মাইকিং গরিয়েরে বিভিন্ন কিছু বেচে, জি, জি। তারার কাছে চঁরি গরি দি। তো অপারেশন হনে গইর্গে দে? অনর অপারেশন গইজ্যে তো অনর আঁর ফোয়ারে যিবা চিকিৎসক আছে ও। আসসালামু আলাইকুম, সাতকানিয়া অনলাইন মিডিয়ার পক্ষ থেকে অভিনন্দন, শুভেচ্ছা। আবার এক্কান আইগেলাম নতুন ভিডিও লই। আসলে অনরা দেখতে লাইগ্গন যান জঙ্গত, ইয়ান হনো ফাআরর জাগা ন, ইয়ান অইলদে আঁরার চূড়ামণি সেলিম ভাইর বাড়িত বর্তমানে আঁর বন্ধু। ইবার হালিয়া বইনর জামাইরে এই এক ভাই ডাক্তার বলে, রাতিয়া এডে রাস্তার মইধ্যে, আসলে অপারেশন কি রাস্তাত গরে হনিকে? অপারেশন গইল্যে মেডিকেলত গরিবো। অপারেশন ওষুধ দিলে অন্তত ফার্মেসি উগ্গা ওষুধ দিত ফারে, কিন্তু অপারেশন হাইট্টো গেলে ইবা মানে মেডিকেল ছাড়া অপারেশন গরে না। ইতারা ডাক্তার সাজি এই চূড়ামণিত আইয়েনা বর্তমানে উগ্গা টিউমার হাডি লদ্দে, এডে রক হাডি ফেইল্যে। বর্তমানে এহন চিটাং মেডিকেল তারে ভর্তি গরে, এই মানুষ্যুয়ারে, সেলিমর বইনর জামাইরে। আসলে ইবা বাঁচে না ন বাঁচে এইল্যা অইবো ঠিক্কি। তো আঁরা বিস্তারিত এসে ডাক্তার সাবর লই কিছু সাক্ষাৎকার লইয়ুম, অপারেশন কি রাস্তাত অয় নাকি মেডিকেলত অয়? এই রাস্তাত গরিয়েনা এই ঘটনান গরি ফেইল্যে হালিয়া রাতিয়া, তারারে এহন এডে আটকে রাইক্যে, আঁরা ইয়ান অনরার মাঝে তুলি ধরিবাল্লাই আইস্যি। বাজি, আসসালামু আলাইকুম। আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম, ভালা আছন না? জি, অনে বাবা। চশমাত হালান লাগাইয়ন, হালার ভিতরত্তু কিছু দেহা যায় না? না বাবা, একবারে ন দেখি, অনরে খেয়াল গরুন না, একবারে 100তো ন দেখি আঁই। এনে চোখ লড়ের দে। তো অপারেশন, চোগে ন দেহো, অপারেশন কেনে গইল্যে মানুষরে? আঁই ন গরি তো। হনে গইর্গে দে? আঁই তো অনর ওই যারা মাইকিং গরিয়েরে বিভিন্ন কিছু বেচে, জি, জি। তারার কাছে চঁরি গরি দি। আচ্ছা। মানে অনে মাইকিং গরন দে? অ, মাইকিং গরি দি, অনর বিভিন্ন। ওই অনর মানুষ মরণর পাবলিসিটি গরি, অনর ওই হনো ওয়াজ মাহফিলত যদি কেউ লই যাই এইল্যা গরি, হ্যাঁ। হনো কবিরাজর ফোঁয়ারে যাই। জি। এই ইনর। তো অপারেশন হনে গইর্গে দে? অনর অপারেশন গইজ্যে তো অনর আঁর ফোয়ারে যিবা চিকিৎসক আছে ও। আচ্ছা, ইবা অনর আত্মীয় না? না, অনর, আঁই ওর কাছে আছি আর কি। আচ্ছা। ওর হাছে অনে থাহন? থাকি, ও আঁরে হাবাই লয়। ও, মানে, ও আঁরে লইতে যায়। জি, জি। ও চিকিৎসা গরে। ও আঁরে অনর খরচ বিরচ দেয়, হাবাই লয়। আঁই একদম ন দেখি অনর। জি, জি। একটু অসহায় ওর ফোঁয়ারে থাকি। দর্শক, হতা বুইজ্যন না কি হইয়্যি? আসলে অপারেশন গইল্যে ডাক্তার মেডিকেলত যাবার, কিন্তু রাস্তাত হনো অপারেশন আছে? বর্তমানে আঁরার যুগর মইধ্যে মানুষ অক্কলে কি অইয়্যে দে? মানে 1 টিঁয়া যদি কেনগরি হুঁত গরি চায় নি, ওই 100 টিঁয়া ইক্যা জাগা দিবে আর ন চায়। এইল্যা অবস্থা। বর্তমানে মানুষ চিকিৎসা গইত্যে রাস্তাত, এডে যারগই, ওডে মেডিকেলত যে 100 টিঁয়া খরচ অইবো দে, 1500 টিঁয়া খরচ অইবো দে, এডে ন যায়। ইয়া অপারেশন গরি, ইয়া ওডে লর ফরার। হ্যাঁ, আসসালামু আলাইকুম ডাক্তার সাব, ভালা আছন না? জি, ভালা আছি। তো এহন মূলত হালিয়া ঘটনা কি অইয়্যে দে বাজি? মূলত হালিয়া ঘটনা অইয়্যে দে, উগ্গা বিনাইন জাতীয় টিউমার, যিবা অইলদে চর্বি জাতীয় টিউমার, চামড়ার থেকে একদম আলাদা, শরীরর অন্য হনো অংশর লই ইবার সম্পর্কিত নাই, ইবা এক্কান অতিরিক্ত মাংসপিণ্ড। ইবা যে কোনোভাবে লই ফেলাই, এগ্গুয়া ফুরা গালিলে যেরিম্মা ফুসকা, এই জিনিসটা লইতো গেলেও ঠিক একই সেম বিষয়। ইবা বড় ধরনর হনো জটিল কোনো সার্জারি বা অপারেশন আমি করি নাই। আমি যে কাজটা করছি, উনার এই জিনিসটা আমি নিয়ে ফেলছি। এটা নেয়ার ক্ষেত্রে উনার আশেপাশে কিছু মানুষ এটাকে অতিরঞ্জিত করছে, এটাকে ভয়ভীতি দেখাইছে, যে কারণে উনি ভয় পাইছিল, একটু হার্ট দুর্বল অইছে, একটু মাথা ঘুরাইতে চাইছে। আমার কাজের সাথে উনার মাথা ঘুরানোর বা শারীরিক দুর্বলতার সাথে এটা কোনো সাংঘর্ষিক বিষয় নয়। এখানে কিছু স্থানীয়ভাবে এই ওনাকে অতিরঞ্জিত করে বিষয়টাকে, ওনাকে ভয়ভীতি দেখিয়ে ওনার শরীর, হার্ট যাতে একটু দুর্বল মনে হয়, ওই রকম অবস্থায় নিয়ে গেছে। এরপর আমার কাজটা শেষ করতে দেয় নাই। পরবর্তীতে আমি ওনার কাজ ক্লিয়ার করে আমি ওখানে সিলাই দিছি একটা, এই সিলাইটা দিছি যে 10 মিনিট পরে। হ্যাঁ, বলেন, বলেন, বলেন। তোঁয়ারা ডাক্তার, তোঁয়ারা যেতা ফতে ফতে লেকচার দিতে ওষুধ বেচো, তোঁয়ারার হতা বেশি। দর্শক, অনরা যারা দেখতে লাইগ্যন লাইভত, ইবার হতা বুইজতে লাইগ্যন তো। আছিল আঁর বন্ধু সেলিমর ভাই, ইতার আত্মীয় ন, তারারে রা দিয়ে দে, বাঁধি রাইক্যে দে। হতা ন বুঝন, হতা কেনগরি হঅর বুইজ্যন না? ওই রাস্তার মইধ্যে পাবলিসিটি গরি ওষুধ, উতানির ওষুধ লই যঅ, মলম লই যঅ, গার ওষুধ লই যঅ, ট্যাবলেট লই যঅ, গা, এইন তেইন হয় দে, তারা হতা গরম। হতা ন বুঝো, হতার হনো শেষ নাই। তাই আমি বিশেষত অপারেশন কি রাস্তাত গরায় নাকি মেডিকেলত গরায়? এটা কি হাড় আছে রে? এটা আমি অপারেশন না, এটা ছোট একটা ফুরা, মানুষের শরীর থেকে একটা ফুরা ফুসকা নিলে যেরকম, এই জিনিসটা ঠিক একই রকম। এই বিষয়টা, এটা আপনাদের দৃষ্টিকোণ দিয়ে, আইনের দৃষ্টিকোণ দিয়ে, আপনাদের দৃষ্টিকোণ দিয়ে এটাকে আমি যদি বলা হয় যে কি আমার এখানে কোনো ভুল আছে, আমার ট্রিটমেন্টের কোনো ভুল আছে, এটার জন্য আমি দিছে, এখানে থাকে স্বাভাবিক, সাংবাদিকেরা অনেক জিনিস ঘোলাটে করে। আচ্ছা, ঠিক আছে, ধন্যবাদ। দর্শক, যারা লাইভত দেখতে লাইগ্গন, এখানে আঁর পুলিশ প্রশাসনও আঁর লাইভর মধ্যে যুক্ত আছন। বর্তমানে চূড়ামণি ফাক্কাদুন আঁরার সেলিম ভাইর বাড়িত ওরা উপস্থিত আছে। অনরা ওরা যদি ডাক্তার অইতে হয়, হনো সমস্যা নাই। অনরা আই ও সাটি এক্কান চেষ্টা গরো, চান, নইলে ওরে থানাত লই যন। না, ওর হনো সাটি। ইয়ান, ভাইজান, এহন সমস্যা কি অইয়ে অনরা এটা হন চাই? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। গত হাইল রাতিয়ে অনর 7টার দিকে ওরে অপারেশন গরাইয়ে রাস্তা মানে চূড়ামণি ফাক্কা দোয়ান এক দোয়ানর পাশে। তো আঁরা সাধারণ পাবলিক, আঁরা আইজার গই দেহি দে এক পর্যায়ে মানে ও যিবারে অপারেশন গরাইয়ে, ও মানে মাথা ঘুরে এরে ফরি গিয়ে। তহন আঁই এক পর্যায়ে যহন দেহিলাম, যাইলাম, আঁই হইলাম ডাক্তার অনরা কি গরিগিয়ন? হদ্দে আঁই ইবারে অপারেশন গরাইয়ে। তো কি গরিগিয়ন? হদ্দে টিউমার অপারেশন গরাইয়ে। হ্যাঁ, দেহিলাম তো হ্যাঁ, ডাক্তার অপারেশন গরাইয়ে, টিউমার অপারেশন গরাইয়ে, টিউমার আঁরা দেহিলাম। এহন ইবার এক্কান অঙ্ক হাতার পৃষ্ঠার নিচে এক্কান ওষুধ লেহি দের। তো আঁই হইদ্দে তুমি এত বড় ডাক্তার, অপারেশন গরাইতে লাইগ্গো। তো তোঁয়ার প্রেসক্রিপশন হড়ে? হদ্দে আঁত্তুন নাই। হ্যাঁ, তো তুঁই প্রেসক্রিপশন ছাড়া হইল্লা ওষুধ হেবু? তুঁই হইল্লা ডাক্তার, তোঁয়ার সার্টিফিকেট হড়ে? হদ্দে নাই। তহন আঁত্তু সন্দেহ লাইগ্গে, তহন আঁই ইয়ান দি ওরা আটকা রাইক্কি। রুগীর অবস্থা দেহি দে অন্য ধরনর, এবারে সাতকানিয়া আলফা হসপিটাল লই গেলাম। এডে জবাব দিয়ে এহন বর্তমানে চট্টগ্রাম কসমোপলিটন হাসপাতালত আছে। তো রুগী হন অবস্থাত হইক্কে দে ন হইক্কে দে হই ন ফারি, তহন আঁরা পুলিশর লাই, পুলিশর হাছে গেলাম, পুলিশে হদ্দে মানে আপাতত আঁরার হেফাজতে রাহো। তো রাতিয়ে দুইজন মানুষ আঁরাও আইন আতর উদ্দি, আইন কেয়ার উদ্দি ন। আঁরা আইন আতর লইতে ন চাই। এক পর্যায়ে তারা সেলিম ভাইর বাড়িত আনিয়েরে তারারে রাতিয়ে হানা ফিনা হাবাইয়েরে রেইক্কে, বর্তমানে এহন এই অবস্থাত আছে তারা। আসসালামু আলাইকুম রহমতুল্লাহ। ধন্যবাদ। দর্শক অনরা ফুইন্নো, যারা লাইভত যুক্ত অইয়ন, যারা লাইভত দেখতে বেগ্গুন এক্কা ভিডিও শেয়ার গরি দন, শেয়ার গরি বেগ্গুনর চাইবার সুযোগ গরি, যেন তারার পুলিশ প্রশাসন আইয়ে না যেন তারারে অন্তত হেফাজত লই যে থানার মধ্যে, ওরা যদি ডাক্তার অইতে হয়, ডাক্তারে তো চিকিৎসা গরিবো, আঁরা যাতে সাংবাদিক, আঁরা ছোট বড় সাংবাদিক আছে, ইতারাও ন শিকিবো, মানুষ তো অবশ্য হাজ শিকিবো, ইয়ান তো স্বাভাবিক। কিন্তু ও যদি সার্টিফিকেট থাহে অপারেশন গরিবার, তইলে ও গরিত ফারিবো, সমস্যা। কিন্তু রাস্তাঘাট, আঁর জানা মতে রাস্তাঘাটে অপারেশন কি গরা ঠিক? অপারেশন গরিবো অপারেশনর জাগাত। ইয়ান অইলদে হতা। আসলে যারা লাইভত চাইতে লাইগ্গন, বেশি অনুরোধ গরিগিয়ম, টিঁয়া তক ন তক, শরীল সুস্থ থাহন আল্লাহর নিয়ামত, কিন্তু শরীল যদি সুস্থ ন থাহে, অনর মানুষর 1 টিঁয়ারও দাম নাই, 1 টিঁয়ারও দাম নাই। হতা ন বুঝন? তো অনরা দয়া গরি, হাত জোড় গরি অনুরোধ গরি, অনরা ভালা জাগা চিকিৎসা গরিবেন, ভালা জাগা চিকিৎসা গরি শরীলরে সুস্থ রাখবেন। এইল্লা ফথে ঘাটে ওষুধ বেচে, উতানি লই যো, মলম লই যো, গা লই যো, ট্যাবলেট লই যো, ইনত্তু দূরে থাহন বাজি। বেগ্গুন অনুরোধ গরিগিয়ম। ধন্যবাদ। বেগ্গুনে শেয়ার গরি, বেগ্গুনে চাইবার সুযোগ গরি। আসসালামু আলাইকুম।